하나, 둘, 셋. 교수님. 네, 반갑습니다. 투명인간. 네, 맞습니다. 우리 교수님. 네, 안녕하세요. 오늘 맞습니다. 랩을 가리킬 투명인간입니다. 네. 우리 교수님은 역시 비주얼에 또 스트레이키즈 2등을 맡고 계시잖아요. 네네, 그렇죠. 그래서 그런지 손은 나올 수 있는데 악수를 할까요, 저희? 네, 악수. 네, 악수하시죠. 오늘 리즈시네요. 오늘 좀 제가 빛나죠? 네, 완전. 제가 오늘 보면 모습입니다. 네, 오랜만이다 여러분들. 성함이 어떻게 되시나요? 저는 김봉현입니다. 김봉면 씨. 김봉면 씨. 네, 저는 네. 이때까지 네. 지금 삶을 The money in the bag! Put it in! You're facing the wrong way, sir. All right, give me the money! Will that be from your savings or your checking account, sir? Savings. May I please see some identification? Sure, there you go. Thank you. Sir, we are showing a balance of $0.00 for both of your accounts. Oh. Next. 광고를 하는 동안 저는 돼지 토끼로 아까 안녕하세요. 네, 계속기로 한번 랩을 써보겠습니다. 네, 저도 광고. 안녕하세요. 안녕하세요. 오늘 어쩐 일이시? 부작용. 부작용? 밥 먹다가 정말 많이 하구만. 댐브 쳐줘, 댐브. 머리 아프. Well, well, well. How the turntables. 와, 나이스. 땀 더 나겠다. 오, 여러분 이거 굉장히 무드가 좋은데요? 굉장히 많이 나네. 노래 불러봐. I wanna have a hater. 안 돼. 네, 그만. 인사해주세요. 네. 하나, 둘, 셋. 안녕하세요. 스페이크입니다. 우와. 포즈 잡아주세요. 네. 어디 봐야 되지? 이거. 이러고 있다가 왼쪽부터 봐주세요. 네. 이러고. 중간. 오른쪽. 네, 감사합니다. 네, 감사합니다. 하고. 책 읽었어. 다 읽었지. 나 미국에서 다 읽었잖아. 독후감이 안 쓰냐? 응? 모르겠어. 내가 제일 싫어하는 게 뭔지 알아? 찍히는 것보다 독후감 쓰는 거 제일 싫어. 아니. 안녕하세요. 네. 막내 사생활. 제목 바꿔 빨리. 네, 자기 끊고 올게요. 제목 바꿔. 이렇게 가야 돼. 오, 그런 거 같아. 오, 좀더 바꿔. This bitch! 너무 낙하을 했잖아, 뭐. 그 정도. 됐어. 먹고 있어. 야. 근데 이거 스테이크 하트 눌러야 돼. 네, 아보카도로 마무리를 해보자. 우리. 좋아. 어떻게 얼마나 깜빡이나? 봐봐, 한 대 이렇게. 야, 아보카도로 마무리하자. 그래. 어떻게 마무리해? 화살, 사랑의 화살, 사랑의 화살. 이렇게 쏘는 건가? 시간이 멈췄어. 신호등 안 바뀌어. 나이는 계속 들어. But we ain't moving on. 기억해 뭐. 오케이, first thing first. 일단 뭔가 좀 바뀌었어요. 와리.
어디가 비가 니네 둘이 생각하기엔 진짜 뭐가 닮은 것 같아? 너랑 나랑 그 상태에서 너가 말을 해버린 거야? 그 상태에서 이제 내가 쌓인 상태에서 하나 이제 꼬만 치우자 이랬는데 나한테 이걸로 확 던졌어. 미안합니다. 내가 그때는 정신이 나갔었나 봅니다. 내가 그때 너무 예민했었나 봅니다. 내가. 하지 마. 내가 다시는 당신에게 그런 말을 하지 않겠어. 그 유명한 이거? 내 기준에선 이게 일자인데 이렇게 돼야 일자더라고. 팔을 돌려야 돼. 구부리면 되게 평평한데 여기서 더 피면 새가 돼요. 여기서 더 피면 너 근데 팔 되게 굽다. 너 운동해서 그런가? 야 여기 왜 이렇게 굵어졌냐 이거? 오, 아예. 너 안 오고? 그냥 영상만 봐. 나는 2-3시쯤에 분명 잠이 와. 이 세상에는 너무 재밌는 게 많고 흥미로운 게 많아. 나 잠을 참으면서 봐. 뻘개져가지고. 젊을 때는 체력이 좋으니까 할 수 있지. 타닉? 나 디카프리오? 리카프리오. 팁을 알려. 꿀팁. 어떤 필터든 간에 어색해하지 마. 자연스럽게. 자연스럽게. 당당해야 돼. 스노우는. Sometimes I feel like that 심장이 뜨겁게 타오르는 느낌 날아갈 것만 같아